Hi friends, good afternoon. Welcome back to our channel, Smart Gautami. Ela unnaru andaru em chestunnaru baagunnara? Nenaithe chaala baagunnanu. Meeru kuda baagunnarani baagundalani manaspoorthiga korukuntunnanu. Vachesa malli oka manchi healthy video tho aa video enti chudaboye mundu maa channel evaraina first time chustunnattaithe channel subscribe chesukondi, videos like cheyandi, share cheyandi. Pakkane unna bell click chesi all ane option ni click chesthe nenu kotta video pettina ventane meeku notifications vastayi. सर इंत इवा डयट प्लाला ऐक्चुअली रे रोजू नोम पनल बैठक वेलमीन डिन्नर अनेक आई सो दाने वाल फुल चूप्चले बट नेक रेसीपी अटे रेसीपीस नैने तिना अनेेर ब्रेकफास्ट अं लाइन इंटे अनर वेसर की बैठक अन्ट सो बैठ तिनाम तिना सो इन चूप्चो रेसीपी एद अदे नैन चिकेन तो चूपस्ना चिकेन तीन वाले आलटर्ने सोया चम्स एंकंटे चिकेन हई प्रोटीन कदा सो प्रोटीन सोर्स वेरे आपशन चूसको अंत लाइक पनीर चीजु लेदे मील मेकर् चंक्स लागू ले पौडर लागू ग्रान्यूल्स अदाउंटे नीलों वेस्ती मन चूडा की वेड़ नीलों वेस्ते मटन कईमाला उ चिकेन कईमाला अट्ला सो आलटर्नेट सोया ग्रान्यूल्स यानी सोया चंक्स यानी पनीर यानी टोफू अंदोरुतुंदि अंटे मन की सोया मिल्क तो चेसे पनीर अन्नमाट अदि सो टोफू यानी सो अट्ला आल्टर्नेट प्रोटीन सोर्स अनेदि पूल मकाना ओकटि अला लेदंटे गनक शनगलु तेल शनगलु उंटायि कदा सो अट्ला काबूली चना गानी लेदंटे राज्मा गानी इट्ला वेरे गिंजलु सेलेक्ट चेसुकोंडि प्रोटीन सोर्स अनेदि सो एवरु नॉन वेजिटेरियन तिननि वाळ्ळु एग् एग् तिने वाले एग् वाड़ो सो आ रे तेनवा सो इन ने मंची हेल्दी एंत हेल्दी रेसीपी अंटे अला गनक तिंते इंका एंत हेल्दी बरव तकसा असल टेस्ट टेस्ट एट द सेम टाइम मन एक्व अमौंट आफ फुड तस्कने पन उड़ा रिच प्रोटीन अने सर की प्रोटीन एक्वे अंत मन के अभी आकली तुंदर आकल अवक చేస్తదన్నమాట మనకి సో అలాంటిది గనక మనం లంచ్ లో గనక ఇంక్లూడ్ చేసుకుంటే చాలా పొట్ట నిండుగా ఉంటుంది ఈవినింగ్ తొందరగా ఆకలవదు డిన్నర్ త్వరగా లైట్ గా ఫినిష్ చేసేసాం అనుకోండి చాలా హ్యాపీగా బరువు తగ్గొచ్చు పిల్లలకు కూడా పెట్టొచ్చు అదేంటి గౌతమి వెయిట్ లాస్ ఫుడ్ పిల్లలకు పెడితే అసలే పిల్లలు సన్నగా ఉంటే వాళ్ళు ఇంకా సన్నగా అవుతారు అంటే ఇది వెయిట్ లాస్ ఫుడ్ కాదు ఇది హెల్దీ ఫుడ్ చాలా హెల్దీ మీల్ అన్నమాట సో హెల్దీ మీల్ తీసుకున్నప్పుడు మనం బరువు ఎందుకు పెరుగుతాం చెప్పండి సో హెల్దీ ఫుడ్ అనేది తినడం మంచిది కదా సో పిల్లలకు కూడా పెట్టొచ్చు సో ఆ రెసిపీ అనేది ఏంట అనేది లేట్ చేయకుండా చూసేయండి నేను నా 2 డేస్ నేను ఏం తిన్నానో ఏం చేశాను అనేది ఈ వీడియోలో రెసిపీ చెప్తున్నప్పుడు చెప్తాను సో నేను చెప్పేది ఏదైనా సరే మీరు 2 డేస్ ఫాలో అవ్వండి ఎందుకంటే నేను డైలీ పోస్ట్ చేయట్లేదు కాబట్టి మళ్ళీ చెప్తున్నాను సో ఇవాల ఒకటి పోస్ట్ చేశాను అనుకోండి అది మీరు రేపు ఎల్లుండి ఫాలో అవ్వొచ్చు మళ్ళీ ఎల్లుండొకటి వస్తుంది ఏదో ఒకటి సో దాని ప్రకారం నెక్స్ట్ డే అండ్ నేను చూపించట్లేదు నువ్వు చూపించిన దాని ప్రకారమే ఫాలో అవుదాం అనుకుంటున్నాం అంటే అలా వద్దు మీకు మీరుగా మీ బాడీ తీరును బట్టి మీరు ప్లాన్ చేసుకోండి ఇప్పుడు కొంతమందికి కొన్ని రకాల ఫుడ్స్ పడవు కొంతమందికి కొన్ని రకాల ఫుడ్స్ పడవు కొంతమందికి కొన్ని రకాల అలర్జీక్ ఉంటాయి సో మీ బాడీ ఎలాంటిది అనేది మీకు తెలుసు కాబట్టి దాని ప్రకారం మీరు ప్లాన్ చేసుకోండి మీరు చేయాల్సిందల్లా ఒకటే ఏంటంటే हाई प्रोटीन हाई फाइबर अलांटी फूड्स तीसुकुंटा कार्बोहाइड्रेट्स तिनाली कार्बोहाइड्रेट्स एनर्जी गिविंग प्रोटीन्स बॉडी बिल्डिंग सो कार्बोहाइड्रेट्स कंप्लीट गा अवॉइड चेयकूडदु लो कोंचेम क्वांटिटी कार्ब्स नी तग्गिंचुकोवाली हाई प्रोटीन तीसुकोवाली सो अट्ला कार्बोहाइड्रेट्स तग्गिंचुकोनी ब्रेकफास्ट लो एग् इंक्लूड चेसुकोवडम नट्स इंक्लूड चेसुकोवडम लंच लो कूडा अंते हाई फाइबर मिनरल्स इला उंडे आकुकूरलु इंक्लूड चेसुकोवडम प्रोटीन उंडे पप्पु इंक्लूड चेसुकोवडम डिन्नर वच्चेसरिकी चाला लाइट गा तिनडम अट्ला मीकु मीरुगा प्लान चेसुकोंडि नेनु चेप्पानु अनि कादु मन चानल लो इंका चाला रेसिपीस उन्नायि सो मी रिक्वायर्मेंट मी अवेलेबिलिटी మీ పని మీ వర్క్ వాటన్నిటిని బట్టి చూసుకుంటా మీరే ప్లాన్ చేసుకోండి సో అదన్నమాట ఇప్పుడైతే వీడియో తీసేయండి నా డే అయితే ఒక ఫ్రూట్ ఇన్ఫ్యూజ్డ్ వాటర్ తో స్టార్ట్ చేశాను ఇది నేను ఆల్రెడీ రెసిపీ చూపించాను మీకు మీరు మళ్ళీ కావాలంటే ట్రై చేయండి సేమ్ దానిమ్మ గింజలు సబ్జా గింజలు కమల విత్ స్కిన్ కొంచెం పుదీనా ఒక చిన్న ముక్క అల్లం ఇవన్నీ వేసేసుకొని నీళ్లు పోసేసుకొని నైట్ పడుకునే ముందు దాన్ని అలా పెట్టేయండి ఫ్రిజ్ లో పెట్టేస్తే బెస్ట్ అన్నమాట మార్నింగ్ తాగడానికి లేవగానే ఆ నీళ్లు ఏవైతే ఆ ఫ్రూట్స్ లో ఉన్న జ్యూసెస్ అవన్నీ ఆ ఫ్లేవర్స్ ఏవైతే వాటర్ లోకి వస్తాయో ఆ వాటర్ ని గ్లాస్ లోకి వంపేసుకొని తాగడమే సో నా మార్నింగ్ అయితే దీంతో
స్టార్ట్ అయింది. దీని తర్వాత ఒక 45 మినిట్స్ నేను వర్కౌట్ అనేది చేశాను. అండ్ తర్వాత బ్రేక్ఫాస్ట్ విషయానికి వస్తే నేను తీసుకున్నది ఈ 2 రోజుల్లో నేను తిన్న బ్రేక్ఫాస్ట్ ఏంటంటే బ్రెడ్ ప్రిఫర్ చేశాను. నేను ఎక్కువ శాతం ఈజీగా ఉన్నవే చెప్తున్నాను ఎందుకంటే అన్నీ అవైలబుల్గా ఉండాలి, ఈజీగా చేసుకోవాలి కదా. మీరు మల్టీగ్రెయిన్ బ్రెడ్ ఆర్ మిల్లెట్స్ బ్రెడ్ ఆర్ ఏదైనా వాడుకోవచ్చు. నా దగ్గర బ్రౌన్ బ్రెడ్ ఉంది. ఆ బ్రౌన్ బ్రెడ్ కొంచెం నాకు బేసిక్గా చెప్పాను కదా తాలింపుల్లో ఓకే కానీ విడిగా నెయ్యి ఫ్లేవర్ ఎక్కువ ఇష్టం ఉండదు. అలా అని చెప్పి బ్రెడ్ని మనం నూనెతో కాల్చలేము కదా, కుక్ చేయలేము కదా. బటర్ కూడా బాగానే ఉంటుంది కానీ బటర్ లేదు నా దగ్గర, అందుకని కొద్దిగా ఒక పించ్ చాలా తక్కువ నెయ్యిని అప్లై చేసేసి ఒక్క స్లైస్ బ్రౌన్ బ్రెడ్ తీసుకున్నాను. ఒకటే స్లైస్, మీరు కావాలంటే 2 స్లైసెస్ కూడా తినొచ్చు, బట్ నాకు ఒక స్లైస్ ఇనఫ్. ఎందుకంటే దీంతోపాటు నేను వేరే కూడా తింటున్నాను కాబట్టి నాకు ఒక స్లైసే సరిపోయింది. సేమ్ పాన్ మీద 1 స్పూన్ నూనె, ఆలివ్ ఆయిల్ ఉంటే ఆలివ్ ఆయిల్ లేదా నార్మల్ ఆయిల్ ఏదైనా సరే మీ ఇష్టం, అది వేసుకొని అది కొంచెం హీట్ అయ్యాక ఒక బాయిల్డ్ ఎగ్ తీసుకున్నాను. ఒక ఎగ్ బాయిల్ చేసి పెట్టుకున్నాను అన్నమాట పొద్దున్నే. ఆ బాయిల్డ్ ఎగ్ని ఇలా హాఫ్కి కట్ చేసేసి దాని మీద కుక్ చేసుకుంటున్నా. ఎందుకు గౌతమి కుక్ చేసుకుని తినాలా, మామూలుగా తినకూడదా అంటే తినొచ్చు, బట్ ఇలా ఇంకా బాగుంటుందని పైన లైట్గా కొంచెం సాల్ట్ అండ్ కొంచెం పెప్పర్, పెప్పర్ ప్లేస్లో మీరు కారపొడి కూడా చల్లుకోవచ్చు మీ ఇష్టం అది. సో అట్లా 2 సైడ్స్ ఒక 5 మినిట్స్ అలా కుక్ చేసుకుంటే మనకి ఆ ఎగ్ అనేది, బేసిక్గా నాకు పర్సనల్గా బాయిల్డ్ ఎగ్ డైరెక్ట్గా తినడం ఇష్టం ఉండదు. వెయిట్ లాస్ కోసం తింటున్నా కానీ నాకు పర్సనల్గా బాయిల్డ్ ఎగ్ నచ్చదు. ఆమ్లెట్ ఓకే, ఎగ్ పొరుట అయితే తింటాను కానీ ఇట్లా తినలేను. సో అందుకని చెప్పి ఇట్లా చేసుకుంటే కొంచెం బెటర్గా ఉంటుంది, టేస్ట్ ఎంజాయ్ చేయొచ్చు అన్న ఒక ఉద్దేశంతోనే నేను ఇలా కుక్ చేసుకుంటాను. లేదు మేము ఒట్టిగా తినేస్తామంటే ఇంకా హ్యాపీ, ఇలా వండే పని కూడా లేదు. ఒక స్లైస్ బ్రెడ్ 1 బాయిల్డ్ ఎగ్ అలాగే 1/2 డజన్ ఆల్మండ్స్ నానబెట్టి పెట్టుకున్నాను. ఈ వీటితో పాటు బ్రెడ్ మీద మీరు ఏదైనా నట్ బటర్, నేనైతే పీనట్ బటర్గా 1, ఓట్స్ 1, నెక్స్ట్ వచ్చేసి ఇలా బ్రెడ్ 1 కంపల్సరీ. నేను వెయిట్ లాస్ ప్రోగ్రామ్ చేస్తున్నప్పుడు, ఐ మీన్ నా డైట్లో మామూలుగా కూడా రెగ్యులర్గా ఏదో ఒక టైంలో ఓట్స్, అది బ్రేక్ఫాస్టో లంచో డిన్నరో ఏదో ఒక దాంట్లో ఓట్స్, అలాగే ఇలాంటి నట్ బటరు, ఆమ్లెట్ ఆర్ బాయిల్డ్ ఎగ్ అలా ఎగ్, కంపల్సరీ ఆల్మండ్స్, ఇలాంటివి డెఫినెట్గా ఉండేలా చూసుకుంటాను. మా ఇంట్లో వాళ్ళబ్బ చక్కగా ఇడ్లీ అండ్ టమాటో బాత్ 2 టిఫిన్లు చేసుకున్నారు. వాళ్ళు ఫుల్గా 2 టిఫిన్లు ఎంజాయ్ చేస్తే నేను ఇదే ఎంజాయ్ చేస్తున్నాను. మా అత్తగారు వచ్చి టేబుల్ క్లియర్ చేస్తా, ఇదేమన్నా తింటావా కొంచెం పెట్టుకుంటావా అంటే వద్దని చెప్పాను. జస్ట్ వాటిని చూసి ఎంజాయ్ చేశాను అన్నమాట. అహనా పెళ్ళంట సినిమాలో కోట శ్రీనివాసరావు గారిలాగా ఫుడ్ను ఎదురుగా పెట్టుకొని చూసి ఎంజాయ్ చేయడం అనేది ఈ డైట్, ఈ వెయిట్ లాస్ అవ్వాలి అన్నది స్టార్ట్ చేసిన దగ్గర నుంచి నేర్చుకున్నాను నేను బాగా. ఆ ఫుడ్స్ని జస్ట్ చూసి ఓకే తిన్నట్టు ఫీల్ అవడం అన్నమాట. సో దీని తర్వాత అయితే నేను ఒక బ్లూ పీటీ, అదే చూశారు కదా మీరు మొన్న వీడియోలో చూపించాను, సేమ్ అదే టీ తాగాను. అండ్ నెక్స్ట్ ఏమీ తినలేదు, డైరెక్ట్ లంచే. ఎందుకంటే బ్రేక్ఫాస్ట్కి లంచ్కి 3 అవర్స్ గ్యాప్ ఉంది, నాకు 3 అవర్స్లో ఆకలి అవ్వలేదు అందుకని నేనేం తినలేదు. మీరు ఏమైనా కావాలనుకుంటే ఏదైనా ఫ్రూట్ ఇంక్లూడ్ చేసుకోవచ్చు. తర్వాత లంచ్ కోసం నేను ఒక వెరైటీ రెసిపీ చేసుకున్నాను. దానికోసం 1/4 లీటర్ నీళ్లు స్టవ్ మీద పెట్టుకొని 1/2 డజన్ లవంగాలు, 2 యాలకులు, 3 ముక్కలు దాల్చిన చెక్క, 2 బిర్యానీ ఆకు, 1 అంగుళం ముక్క పెద్ద ముక్క అల్లం, 4 వెల్లుల్లి రెబ్బలు క్రష్ చేసి ఇవన్నీ వేసుకొని ఈ నీళ్లు బాయిల్ అయ్యేలాగా పెట్టుకున్నాను. నేను ఇది చికెన్తో చూపిస్తున్నాను, టేస్ట్కి సరిపడ సాల్ట్ కూడా. మీరు కనుక నాన్ వెజిటేరియన్ తినని వాళ్ళైతే ఈ ప్రాసెస్ స్కిప్ చేసేసి ఈ చికెన్ ప్లేస్లో మీరు సోయా కిచిడి, రీసెంట్గా నేను మీకు ఒక వీడియోలో చూపించాను సోయా కిచిడి, మాన్సూన్ డైట్ వీడియో చేశాను కదా, ఆ మాన్సూన్ డైట్ వీడియోలో సోయా కిచిడి ఉంది, అది ట్రై చేయండి. లేదు అంటే కనుక పన్నీర్తో అయినా కాబూలీ చనా రాజ్మా, రాజ్మా కానీ చనా అయితే కొంచెం బాయిల్ చేసుకోండి, అట్లా కూడా చేసుకోవచ్చు. సో దీంట్లో నేను 1/2 కేజీ చికెన్ పీసెస్, బోన్స్ ఉన్నవి ఎక్కువ వేసుకున్నాను. నేను మా వర్కర్ని స్కిన్లెస్ చికెన్ తీసుకురా అంటే విత్ స్కిన్ ఉన్న చికెన్ తీసుకొచ్చాడు. బట్ ప్రిఫర్ చేయండి స్కిన్ లేని చికెన్ ప్రిఫర్ చేయండి, అప్పుడు కొంచెం అందులో ఆయిల్ ఫ్యాట్ కంటెంట్ అనేది కొంచెం తగ్గుతుంది. మామూలుగా అయితే స్కిన్లెస్ అయితేనే బెస్ట్. సో 1/2 కేజీ చికెన్ అందులో వేసి దాన్ని 20 మినిట్స్ మూత పెట్టుకుని బాయిల్ చేసుకున్నాను అనమాట. బాయిల్ చేసుకుంటే ఆ చికెన్లో ఉన్న జ్యూసెస్, ఆ బోన్ మ్యారోలో ఉంచి జ్యూసెస్ అవన్నీ ఆ నీళ్ళల్లోకి వస్తాయి. ఇప్పుడు దీన్ని స్టవ్ ఆఫ్ చేసేసుకుందాం. తర్వాత తాలింపు పెట్టుకుంటున్నా. ఈ తాలింపు కోసం 1 స్పూన్ చిన్న టీ స్పూన్ నెయ్యి వేసుకున్నాను, అలాగే 1 to 1.5 టీ స్పూన్ నూనె. మొత్తం నెయ్యితో వేయొచ్చు బట్ నేను కావాలనే నెయ్యి నూనె కొంచెం కలిపి వాడతాను, అంత నెయ్యి ఫ్లేవర్ వద్దు అని చెప్పి. తాలింపు వేగాక ఇందులో 1/2 స్పూన్ షాజీరా. ఈ షాజీరా వచ్చి మన దగ్గర స్మార్ట్ ఫుడ్స్లో అవైలబుల్గా ఉంది, నేను ఇది కేరళ నుంచి తెప్పించుకుంటాను.
మన స్పైసెస్లో ఇది కూడా ఉంది. ఒక హాఫ్ స్పూన్ షాజీరా యాడ్ చేసుకోండి. షాజీరా వేశాక ఇందులో ఒక పెద్ద ఉల్లిపాయ పెద్ద పెద్ద ముక్కల్లాగా కట్ చేసుకొని, బిర్యానీకి అయితే పొడవుగా కట్ చేస్తాం కదా అలా అయినా చేసుకోవచ్చు, ఒక ఉల్లిపాయ వేసుకోండి. అలాగే ఒక 4 పచ్చిమిర్చి వేసుకోండి. ఇంకా నేను అల్లం వెల్లుల్లి పేస్ట్ అవి ఏమీ వేయలేదు, ఎందుకంటే నాకు ఈ పర్టికులర్ చికెన్ది కిచడీ లైట్గా మైల్డ్గానే బాగుంటుందని చెప్పి ఆ స్పైసెస్ ఫ్లేవర్ కావాలని చెప్పి వేయలేదు. అలాగే ఒక 2 పొటాటోస్ పెద్ద పెద్ద ముక్కలుగా కట్ చేసి దుంప ముక్కలు కూడా వేసుకున్నా. మీ దగ్గర అవైలబుల్గా ఉంటే క్యారెట్ వేసుకోవచ్చు, కాలీఫ్లవర్ వేసుకోవచ్చు, సో అది మీ ఇష్టం. సో అవైలబిలిటీని బట్టి కొంచెం గ్రీన్ పీస్ కూడా వేసుకున్నాను. ఇవన్నీ వేసుకొని బాగా కలుపుకోవాలి. మనం ఎలాగో కుక్కర్ మూత పెట్టేసి విజిల్స్ పెడతాం కాబట్టి పొటాటో ఉడకదు అన్న భయం ఏం లేదు. కొద్దిగా కొద్దిగా కుక్ అయితే చాలు. సో ఇప్పుడు ఇవి ఒక 2 మినిట్స్ కుక్ అయ్యే లోపు ఆ నీళ్లు, ఏదైతే మనం మీట్ వండుకున్నామో చికెన్, ఆ నీళ్లు స్ట్రెయిన్ చేసుకుంటున్నాను. ఈ నీళ్లను వచ్చేసి నేను ఆ కిచడీ కోసం వాటర్ లాగా పోసుకుంటాను అన్నమాట. ఏంటి గౌతమి ఇంత ప్రాసెస్ చేయాలా, డైరెక్ట్గా చికెన్ వేసి చేసుకోకూడదా అంటే చేసుకోవచ్చు అబ్బా, అలా అయినా చేసుకోవచ్చు, కానీ ఎప్పుడు ఒకేలాగా చేసుకుంటే వెరైటీ ఏముంది చెప్పండి, కొంచెం డిఫరెంట్గా ట్రై చేయాలి కదా. అందుకనే ఇలాగా ఎలాగో ఎల్లుండి సండే కాబట్టి హ్యాపీగా సండే రోజు ఇలా ట్రై చేయండి. టేస్ట్కి టేస్ట్ ఇలా చల్లగా ఉన్న వాతావరణంలో వేడివేడిగా ఇలాంటివి తింటే ఎంత బాగుంటుందో తెలుసా. ఇప్పుడైతే నేను చిన్న టీ గ్లాస్తో 1 గ్లాస్ పెసరపప్పు, 1 గ్లాసు రైస్ కడిగి పెట్టుకున్నాను, 1/2 అవర్ నానబెట్టి పెట్టుకున్నాను. మనం ఈక్వల్ క్వాంటిటీస్లో పెసరపప్పు రైస్ తీసుకుంటాం కాబట్టి రైస్ తింటున్నాము అన్న ఫీలింగ్ ఏమొద్దు, హ్యాపీగా తీసుకోండి, ఏమీ కాదు. ఇప్పుడైతే మొత్తం 2 గ్లాసులు కదా మంది కందిపప్పు పెసరపప్పు అండ్ రైస్ కలిపి, సో 2 గ్లాసులకి నేను 8 గ్లాసులు ఈ స్టాక్ పోసాను. ఎగ్జాక్ట్గా నేను ఎన్ని నీళ్ళు అయితే పెట్టానో ఆ నీళ్లు బాయిల్ అయ్యేసరికి ఎగ్జాక్ట్గా 8 గ్లాసెస్ వచ్చింది. నాకు అదే విచిత్రంగా అనిపించింది, ఇంత పర్ఫెక్ట్ మెజర్మెంట్ ఎలా పెట్టానబ్బా అని. ఏంటంటే ప్రాక్టీస్ మేక్స్ మ్యాన్ పర్ఫెక్ట్ అని, మనం చేస్తూ ఉంటే అన్నీ అలవాటు అయిపోయి అన్నీ పర్ఫెక్ట్గా వచ్చేస్తాయి అబ్బా అంతే. సో మీరు ఒకవేళ మీరు చేసిన స్టాక్ సరిపోలేదనుకోండి, కొంచెం మిగిలినవి నీళ్లు పోసేసుకోండి. ఇంకా యమ్మీగా కావాలంటే ఏం చేయాలో చెప్పిన కొబ్బరిపాలు కూడా పోసుకోవచ్చు. సో ఇప్పుడైతే ఆ బోన్స్ ఏదైతే మీట్ తీసి సపరేట్గా పెట్టుకున్నామో దాన్ని ఆ ముక్కలను ఆ బోన్ నుంచి ఆ మీట్ని సపరేట్ చేసేసాను చిన్న చిన్న ముక్కలుగా, అది కూడా వేసేసాను ఇందులో. సో అది వేసి బాయిలింగ్ వస్తున్నప్పుడు దీంట్లో ఉప్పు కూడా ఒకసారి చెక్ చేసుకోండి, ఉప్పు సరిపోయింది అనుకుంటే కనుక ఓకే, సరిపోతే ఇంకొంచెం యాడ్ చేసుకొని మనం ఆల్రెడీ నానబెట్టి పెట్టుకున్న పెసరపప్పు రైస్ మిక్సర్ వేసేసుకోండి. ఇక అసలు ఏ స్పైసెస్ నేను వేయలేదు, ఐ మీన్ అల్లం వెల్లుల్లి పేస్ట్, ధనియాల పొడి, జీలకర్ర పొడి, గరం మసాలా పొడి ఏమీ వేయలేదు. అవి బాయిల్ చేసిన వాటర్లోనే ఆల్రెడీ మనం స్పైసెస్ వేసాం కాబట్టి అది చాలా ఫ్లేవర్ ఉంటుంది. ఇప్పుడైతే మూత పెట్టేసుకొని కరెక్ట్గా 3 విజిల్స్, అంతకన్నా ఎక్కువ అవసరం, ఎందుకంటే మనం 1 గంట నానబెట్టి పెట్టుకున్నాం కాబట్టి 3 విజిల్స్లో పర్ఫెక్ట్గా కుక్ అయిపోతుంది. సో ఎగ్జాక్ట్లీ 3 విజిల్స్ అన్నమాట. 3 విజిల్స్ తర్వాత లిడ్ ఓపెన్ చేసి చూస్తే ఎంత యమ్మీగా ఉందో. దీన్ని చికెన్ కంజీ అని చెప్పొచ్చు, లేదా చికెన్ కిచడీ అని చెప్పొచ్చు, లేదా మీరు ఏదైనా కొత్త పేరు పెడితే ఆ పేరుని కింద కమెంట్స్లో నాకు చెప్పండి, దీనికి ఏం పేరు పెడదామో. నా బ్రెయిన్లో వచ్చింది అబ్బా ఇలా చేయాలని, ట్రై చేద్దామని చెప్పి చేస్తే ఇంట్లో వాళ్ళు తిని చాలా అంటే చాలా బాగుందని కాంప్లిమెంట్స్ ఇచ్చారు. అశ్వత్ కూడా తిన్నాడు. భవిష్యకు బేసిక్గా ఇంత ఐ మీన్ ఇలాంటి లైట్ ఫుడ్స్ నచ్చవు, కొంచెం స్ట్రాంగ్గా స్పైసీగా ఉండాలి. సో భవిష్య పెద్దగా తినలేదు కానీ అశ్వత్ హ్యాపీగా తిన్నాడు అండ్ ఇంట్లో అందరూ తిన్నారు, తిని చాలా బాగుందన్నారు. సో తప్పకుండా ట్రై చేయండి. పిల్లలు, పెద్దవాళ్ళు, ముసలివాళ్ళు, నాన్ వెజిటేరియన్స్ ఎవరైనా ఎంజాయ్ చేయొచ్చు. మీరు నాన్ వెజిటేరియన్స్ కాకపోతే పన్నీర్, పూల్ మఖానా, రాజ్మా, కాబూలీ చనా, టోఫు, సోయా ఇవన్నీ వేసుకొని తినొచ్చు. సో దీంట్లోకి నేను ఏం కాంబినేషన్ తీసుకున్నానంటే కొత్తిమీర పచ్చడి కాంబినేషన్తో ఈ చికెన్ కంజీ ఆర్ చికెన్ కిచడీ ఆర్ ఏమన్నారో చికెన్తో ఒక వెరైటీ రెసిపీ అనుకోండి. సో ఇది తింటే అద్భుతం అంటే అద్భుతం. సో మీరు కూడా తప్పకుండా ట్రై చేయండి. సో డిన్నర్ అయితే నేను చెప్పాను కదా బయటకు వెళ్ళాను అనమాట, లేను. సో నేను ఇంట్లో ఏం చేసుకున్నాను అనేది చూపించడానికి ఛాన్సే లేదు, ఎందుకు నేను చేయంది చేశానని చెప్పడం చెప్పండి. ఇప్పుడు నేను బయటకు వెళ్ళాను కదా, కానీ ఇంట్లో ఇత్తిన్నాను అత్తిన్నాను అని చెప్పడం అంటే నా వల్ల కాదు, నేను అలా చేయలేను. సో నేను బయటకు వెళ్ళడం వల్ల ఏమైందంటే, నేను 1 డే ఈవినింగ్ బయటకు వెళ్ళినప్పుడు 5:30 to 6:00 మధ్యలో నా డిన్నర్ ఎంత ఎర్లీగా ఫినిష్ చేశానో చూసుకోండి, 5:30 to 6:00 మధ్యలో నాకు కొంచెం ఆకలిగా అనిపిస్తే ఒక మంచి ఇడ్లీ సెంటర్ ఉంది విజయవాడలో, అక్కడికి వెళ్ళి 3 ఇడ్లీస్ తిన్నాను. ఎగ్జాక్ట్లీ 3 చిన్న చిన్నవి, ఇంత సైజ్ ఇడ్లీ. ఇడ్లీ అంటే లో క్యాలరీ,
ఎందుకంటే అందులో ఎక్కువ మినప్పప్పు ఉంటుంది కదా. సో లో క్యాలరీ అని చెప్పి ఇంత సైజ్ ఇడ్లీ, మూడు ఇడ్లీలు విత్ వాళ్ళు చట్నీ ఇస్తారు, పప్పుల పొడి ఇస్తారు. నేను చట్నీ కన్నా కూడా పప్పుల పొడి ఎక్కువ ప్రిఫర్ చేశాను, నెయ్యి వేసుకోలేదు. నేను అసలు నెయ్యి వేసుకోను, నేను చాలా తక్కువ యూజ్ చేస్తాను. తాలింపుల్లో కొద్దిగా వాడతాను కానీ డైరెక్ట్గా ఇంటేక్ నేను నెయ్యి చాలా, అంటే బేసిక్గా నాకు ఇష్టం ఉండదు, అంటే తినకూడదు అని కాదు. నెయ్యి కూడా ఆరోగ్యానికి మంచిదే, కొద్దిగా అమౌంట్లో తీసుకోవాలి, వన్ స్పూన్ తీసుకోవచ్చు. కాకపోతే ఏంటంటే నాకు బేసిక్గా ఆ టేస్ట్ డైరెక్ట్గా ఇష్టం ఉండదు. సో నేను పప్పుల్లో వీటిల్లో కూడా నెయ్యి వేసుకోను అసలు. సో నేను పప్పుల పొడితో మూడు ఇడ్లీ తిన్నాను. సో నా డిన్నర్ అయితే అదే చేశాను బయటకు వెళ్ళినప్పుడు. ఇంట్లో లేను కాబట్టి, ఇంట్లో ఉండుంటే వేరే ఏదైనా ఆప్షన్ ట్రై చేసేదాన్ని. సో బయటకు వెళ్ళాను కాబట్టి ఈజీగా డైజెస్ట్ అయిపోతుంది అని చెప్పి, తక్కువ క్యాలరీస్ ఉంటాయని చెప్పి 5:30 to 6:00 మధ్యలో నా డిన్నర్ ఫినిష్ చేసేసాను. ఇంకా అసలు ఏమీ తినలేదు సిక్స్ తర్వాత. ఒక్క ముక్క కూడా సాలిడ్ అనేది ఏది, ఒక ముద్ద కానీ ఏది పట్టుకోలేదు. పడుకునేటప్పుడు మాత్రం కొంచెం సినమన్ టీ తాగాను, దాల్చిన చెక్క వేసుకుని సినమన్ టీ తాగాను, అంతే. అదనమాట నా డిన్నర్ అయితే. ఈ వీడియో అయితే మీకు నచ్చింది అనుకుంటున్నాను. ఇంకొక వీడియోతో మళ్ళీ కలుద్దాము. అంతవరకు బాయ్ బాయ్, హ్యావ్ ఎ గుడ్ డే.